ขออนุญาตต่อเนื่องนิดนึงนะครับว่าในเมื่อเราพูดถึงสวแล้วเนี่ยการรวบรวมเสียงสวอยากจะทราบว่าในเมื่อทุกพรรคร่วมได้มาเจอกันแล้วเนี่ยได้มีการอัปเดตพูดคุยกันไหมครับว่าได้กระจายงานไปโน้มน้าวสวพูดคุยกับสวทำความเข้าใจกันรวมกันได้เพิ่มมากี่เสียงครับทั้งหมดตอนนี้ครับก็การพูดคุยก็ต้องนำโดยพรรคก้าวไกลเพราะว่าเราเป็นพรรคอันดับหนึ่งนะครับแต่ว่าก็ต้องขอบคุณท่านหัวหน้าพรรคแล้วก็แกนนำทุกท่านนะครับที่ก็มีการนำข้อมูลนะครับมาให้เราไปการสื่อสารแล้วก็เจรจาเพราะฉะนั้นถ้าจะตอบให้ตรงคำถามนะครับก็คือพรรคก้าวไกลเป็นแกนนำในการพูดคุยแต่ในขณะเดียวกันเนี่ยก็มีหลายท่านทั้งหัวหน้าทุกพรรคที่อยู่ในนี้ที่อาจจะเคยพูดคุยกันมาก่อนและพร้อมที่จะให้โอกาสในการทำเข้าใจก็ได้ส่งข้อมูลมาให้เราแล้วเราก็เป็นคนที่ดำเนินการในการพูดคุยครับค่ะคุณพิธาครับขออนุญาตเดี๋ยวแป๊บนึงนะครับแป๊บนึงนะโอเคเชิญตรงด้านนี้ครับคือตอนนี้เดี๋ยวขอนะครับก่อนจะได้เก้าอี้นายกต้องได้เก้าอี้ประธานรัฐสภาก่อนคุยตกผลึกกับพรรคเพื่อไทยหรือยังคะว่าใครจะเป็นประธานรัฐสภาด้านที่สองก็คือคุณพิธาจะนั่งเก้าอี้รัฐมนตรีกลาโหมเองหรือไม่มันจะเกิดแรงเสียดทานจากกองทัพมากน้อยแค่ไหนคะขอบคุณค่ะอันนี้คงยังเร็วเกินไปนะครับแต่ว่ามีส่วนหนึ่งในการเจรจาอย่างที่บอกว่าตำแหน่งเรื่องของตำแหน่งต่างๆเนี่ยควรที่จะตามวาระตาม MOU ตามเรื่องนโยบายที่ต้องเตรียมแถลงนะครับถ้าเราเอาประชาชนเอานโยบายมาเป็นตัวตั้งในเรื่องของคนที่จะรับผิดชอบในแต่ละหน่วยงานก็แน่นอนหลักมันก็คือว่าต้องเอาคนที่เหมาะสมกับงานมาทำนะครับเพื่อที่ให้เกิดการเปลี่ยนแปลงให้มากที่สุดเท่าที่จะเป็นไปได้นะครับขอเชิญทางฝั่งขวาสุดก่อนเมื่อกี้ยกนะครับแล้วเดี๋ยวไล่มานะครับเดี๋ยวพี่ข้างหลังเดี๋ยวเตรียมตัวนะครับเชิญทางขวาครับ Can I ask you a question in English? Sure go aheadFirstly, how would you describe this? I'm from ABC Australia. Right. How would you describe the spirit of the negotiations you've had? Secondly, do you expect to be Prime Minister at the end of all of this? And thirdly, regarding cannabis, with what's in the MOU, what does that practically mean for all the cannabis shops that have sprung open across Thailand? Thank you. Okay, the first question is about the feeling. Oh, how I would describe today. The spirit of negotiation. The spirit of negotiation is fruitful.Comprehensive and a good start. That would how I would describe it. The second part, yes, confident. You know, I'm prime minister elect, and there's several roadblocks, as you understand it. But we have a strong team to manage it, and hopefully to be able to minimize risk and minimize the destabilizing factors that affect the economy. We are addressing that day by day in the weeks to come.Thirdly, memorandum of understanding is about shared values, shared commonalities, you know, shared agenda, and also shared accountability. If we sign an MOU and we kept it to ourselves, the practicality of it is probably, you know, not something that I could answer you directly.But because we're here today, right in front of you, right in front of the media, right in front of the international community, so I think that shows some sense of accountability of this memorandum of understanding, which is the first time in Thai political history. Okay. Sorry, I meant what does it mean for the cannabis shops, all for the practicalities moving forward, mm-hmm. the cannabis discussions that you've had, what does it mean for all those shops that have opened across Thailand? I think it means a couple of things. It means to the society and the people at large that cannabis, the benefit of cannabis will always outweigh the disadvantage of having cannabis.Secondly, for the shop owners, if you had followed the rules, if you had followed the protocols, if you did everything correctly, no, there would not be any impact on you. However, if it's illegal imports, if you open the shops without any permit, then we have a strong legal mandate to be able to control and slowly adjusting Thai society, especially.School children, my children, and your children, to the exposure of cannabis. เชิญข้างหลังครับ Hello, สวัสดีค่ะ BBC ไทยค่ะเดี๋ยวรอสักครู่นะครับขอ BBC ไทยอยู่ทางไหนครับผมมองไม่เห็นพอดีพี่เขายกหลายรอบแล้วขอให้พี่ก่อนแล้วกลับมาที่ BBC ไทยนะครับเชิญเลยครับที่จะดูแลนะครับศาสนาพุทธ
คือในมุมของรัฐบาลของพรรคก้าวไกลเราเชื่อในความหลากหลายแล้วก็ความเท่าเทียมนะครับเชื่อในสังคมพหุวัฒนธรรมซึ่งศาสนาพุทธก็เป็นศาสนาที่มีความสำคัญกับพี่น้องประชาชนคนไทยถ้ามีอะไรที่เราสนับสนุนได้นะครับเราก็ยินดีที่จะสนับสนุนครับคุณหญิงจะตอบคำถามไหมครับค่ะเนื่องจากว่าศาสนาประชากรเราเนี่ยก็เป็นพุทธศาสนามากที่สุดนะคะดิฉันคงเรียนสั้นๆว่าสถานะของศาสนาพุทธในรัฐบาลที่กำลังจะจัดตั้งขึ้นเนี่ยก็คงจะมีสถานะที่ได้รับการคุ้มครองที่ดีขึ้นได้รับการส่งเสริมได้รับการสนับสนุนที่ดีขึ้นกว่าที่ผ่านมาค่ะครับเชิญทาง BBC นะครับแล้วก็ทาง Nation นะครับแล้วเดี๋ยวขอมาทาง Workpoint นะครับแล้วก็เชิญทางพี่ด้วยตอนนี้เหลือเวลาอีก10นาทีนะครับก็จะเอาสั้นๆแล้วก็เพื่อที่จะให้ทุกคนได้มีโอกาสได้ตั้งคำถามมากที่สุดแล้วเสร็จแล้วภายใน10นาทีก็คงต้องขอปิดนะครับเชิญเลยครับก่อนหน้านี้เหมือนกับมีข่าวเรื่องว่าพรรคร่วมเนี่ยค่ะจะบรรจุเรื่องการอำนวยความยุติธรรมคดีที่เกี่ยวข้องกับผู้ชุมนุมทางการเมืองนะคะแล้วโดยเฉพาะพรรคก้าวไกลเนี่ยหาเสียงไปถึงขั้นนิรโทษกรรมผู้ต้องขังผู้ต้องหาในคดีที่เกี่ยวข้องการเมืองไม่ทราบว่าทำไมเรื่องนี้ถึงไม่ถูกบรรจุใน MOU หรือพรรคก้าวไกลจะกำหนดให้เป็นวาระเฉพาะของตัวเองเพื่อที่จะไปผลักดันมีพรรคอื่นร่วมด้วยหรือไม่อันนี้ข้อ1 นะคะกับข้อ2ถามเพื่อความเข้าใจนิดนึงค่ะว่าในบรรดา8พรรคที่มีอยู่ตรงเนี้ยมีเฉพาะก้าวไกลพรรคเดียวใช่หรือไม่ที่ยืนยันจะผลักดันเรื่องการแก้ไขมาตรา112เป็นวาระเฉพาะของก้าวไกลอะค่ะและอันสุดท้ายก็คือเมื่อสักครู่คุณพิธาได้พูดถึงตอนปี64ใช่ไหมคะที่ทางพรรคได้ยื่นร่างเสนอค่ะไว้ที่สภาสถานการณ์มันเปลี่ยนไปยังไงคะถึงจะทำให้รู้สึกว่าสภาจะหยิบเรื่องนี้มาคุยกันได้เพราะว่าตอนนั้นก็คือสำนักเลขาก็ไม่ได้บรรจุให้มีการหยิบยกเรื่องนี้มาคุยกันในสภาด้วยซ้ำค่ะครับก็ผมว่าเปลี่ยนไปเยอะโดยที่วันนี้เป็นหลักฐานประจักษ์ที่ทุกสำนักข่าวพูดถึงเรื่องนี้อย่างมีวุฒิภาวะซึ่งปี64หรือปี62ไม่มีเพราะฉะนั้นนี้ผมก็ค่อนข้างที่จะชัดเจนอยู่ในตัวของการแถลงข่าวในวันนี้อยู่แล้วนะครับในเรื่องของการอำนวยความยุติธรรมคนที่เห็นต่างทางการเมืองหรือว่าเรื่องของการนิรโทษกรรมนะครับก็มีความพยายามที่จะพูดคุยกันครับแต่ยังไงก็ดีนะครับก็เราตัดสินใจว่าจะให้เป็นวาระเฉพาะของแต่ละพรรคนะครับแล้วก็พรรคก้าวไกลก็ยังยืนยันที่จะทำตามนโยบายที่ได้เคยหาเสียงไว้นะครับเป็นวาระเฉพาะของพรรคก้าวไกลของทางมาตรา112ก็ได้ตอบคำถามไปแล้วนะครับในส่วนของพรรคก้าวไกลครับเชิญทางเนชั่นเลยครับค่ะเจ้าโอจากสปริงนิวส์ในเนชั่นนะคะอยากสอบถามคุณพิธาและพรรคก้าวไกลอะค่ะว่ากระแสโซเชียลหรือว่าข้อเรียกร้องต่างๆที่เกิดขึ้นในออนไลน์ตอนนี้นะคะมีผลต่อศิลปภาพและการดำเนินงานของพรรคก้าวไกลหรือไม่คะก็คิดว่าคงจะไม่ได้อยู่ในโลกโซเชียลอย่างเดียวนะครับแต่ว่ามันก็เป็นการฟังเสียงของประชาชนนะครับในการที่จะควบคุมวาระทางสังคมต่างๆนะครับโอดีเมื่อกี้เข้าใจแล้วที่ไทย PBS ยกมือถามผมไม่ได้ตอบคำถามไปอันหนึ่งอย่างเช่นเรื่องของวันพรุ่งนี้นะครับที่จะมีการรวมตัวกันนะครับในการพูดคุยกับทางสปก็คิดว่าอันนี้เนี่ยมันเป็นส่วนหนึ่งของระบบประชาธิปไตยที่ไม่ได้มีแค่การเลือกตั้งแต่การที่มีประชาธิปไตยได้มันมีอยู่3 4เสาเสาที่1ก็คือการเลือกตั้งอย่างสม่ำเสมอเสาที่2ก็คือเรื่องของสื่อมวลชนเสาที่3ก็คือการควบคุมวาระของทางสังคมผ่านการรวมตัวกันอย่างมีสันตินะครับก็คิดว่าพรุ่งนี้วุฒิสภาก็คงจะเข้าใจในสิทธิในการรวมตัวของพลเมืองนะครับแล้วก็คิดว่าไม่น่าจะมีเหตุการณ์อะไรที่น่ากังวลใจนะครับเพราะว่าก็คือเป็นสิทธิตามระบบประชาธิปไตยตามปกตินะครับเพราะฉะนั้นนี้ก็คงต้องเป็นการฟังเสียงทั้งในหลายๆรูปแบบออนไลน์ออฟไลน์แต่ว่าถ้าเป็นประชาชนคนไทยเราก็ต้องฟังอยู่หมดแล้วนะครับเมื่อกี้ทางไทย PBS ที่ยกมือผมเข้าใจแล้วนะครับก็คือ I didn't answer your last question. I think the ability to the right to assembly is part of democracy and it's a peaceful assembly and I totally understand that people withmaturity, especially the senators, would understand that it's a right to control the agenda, which is part of democracy. You know, election is one thing, freedom of the press is second, and the control of the agenda is third, for example. ครับเชิญแต่ก่อนนะครับผมจะนั่นแหละครับทางนี้ก่อนแล้วนะครับแล้วเดี๋ยวเมื่อกี้ว่าพอยก่อนแล้วทางคุณพี่ด้วยใช่ไหมครับแล้วเดี๋ยวจะไปทางซ้ายพี่คนนี้นะครับ
แล้วเดี๋ยวกลับมาที่คุณเอกนะครับแล้วก็ให้คุณสิทธาปิดท้ายนะครับตอนนี้นะครับต้องขออภัยทุกคนด้วยนะครับคราวหน้าเดี๋ยวจะได้มีโอกาสหรือว่าถ้าส่วนตัวเดี๋ยวจะมีอีกทีนึงครับครับพี่ชูวิทย์จะเอาปิดท้ายใช่ไหมครับโอเคตอนนี้นะครับขออนุญาตบริหารไม่งั้นมันก็ไม่สามารถที่จะบริหารการแถลงข่าวได้นะครับเชิญเลยครับเมื่อกี้ก็คือทางเวิร์กพอยต์ใช่ไหมครับเชิญครับขออนุญาตถามนะคะถึงความกังวลใจของภาคประชาชนนะคะรวมถึงมันมีข้อกังวลนะคะว่าแม้ว่าทางคุณทีมเนี่ยอาจจะผ่านในเรื่องของชั้นสวไปแล้วแต่ว่ามันก็ยังเจอด่านอีกมากมายโดยเฉพาะในเรื่องของกกต.ในการถือหุ้นสื่อแล้วก็อาจจะไปถึงศาลรัฐธรรมนูญอยากจะถามทั้งพรรคก้าวไกลหรือว่าทั้ง8พรรคอะค่ะว่ามีแผนสำรองอย่างไรบ้างกับการรับมือในเรื่องนี้และความมั่นใจว่าจะผ่านในชั้นของกกต.และศาลรัฐธรรมนูญเนี่ยมีความมั่นใจมากน้อยขนาดไหนเพราะตอนนี้ในเรื่องสว.ประชาชนบางส่วนก็อาจจะไม่กังวลแต่ว่ากังวลในเรื่องนี้มากกว่าค่ะครับก็ต้องเรียนพี่น้องประชาชนว่ายังไม่ต้องมีความกังวลยังไงนะครับก็ต้องอย่างที่บอกครับต้องรอคำร้องจากทางกกต.ก่อนนะครับตอนนี้เราไม่จำเป็นที่ต้องตีตนไปก่อนไข้เพราะว่าแม้แต่คำร้องจากกกต.ก็ยังไม่มีแล้วอย่างที่ผมได้อธิบายไปหลายครั้งนะครับว่ามีเรื่องของหลักฐานหรือว่าเรื่องของหลักกฎหมายเนี่ยเราก็ได้เตรียมตัวที่จะชี้แจงไว้แล้วนะครับแล้วก็ได้อธิบายกับหน่วยงานที่เกี่ยวข้องไว้ตั้งแต่ตอนที่ยังเป็นอดีตอนาคตใหม่ไปแล้วนะครับแต่ว่าแน่นอนทั้งหมดทั้งปวงก็ต้องรอว่าทางคำร้องมีในลักษณะแบบไหนมีการยื่นคำร้องมาอย่างไรแล้วเราก็จะค่อยๆอธิบายให้สังคมเข้าใจไปเพราะฉะนั้นเนี่ยก็หวังว่าจะคลายความกังวลกับความเสี่ยงในเรื่องนี้ไปได้นะครับตอนนี้ยังไม่ต้องคิดถึงตรงนั้นครับครับเชิญครับกราบเรียนว่าที่นายกรัฐมนตรีผมวรัญชัยโชคชนะผมกราบเรียนถามสั้นๆเพียง3ประการข้อแรกนะครับไอ้เรื่องคืนความยุติธรรมเรื่องนิรโทษกรรมนี่ผมไม่อยากให้เห็นแค่พรรคเดียวพรรคก้าวไกลท่านควรจะเป็นเจ้าภาพทั้งหมดเพราะอะไรเพราะ9ปีนี่ถูกจับติดคุกติดตารางถูกกลั่นแกล้งสารพัดแล้วนักการเมืองที่จึงโดนไม่ว่าจะเป็นคุณอะไรธนาธรนี่พวกนี้ต้องนิรโทษกรรมให้หมดในยุค9ปีนั้นเอาคนเข้าคุกเข้าตารางกันแกล้งมากเหลือเกินรวมทั้งติดคุกก็ยังมีอยู่ต้องรีบภายในไม่เกิน100วันและทุกพรรคร่วมเจ้าภาพข้อที่2ผมอยากจะเรียนถามท่านทวีสอด2พรรคประชาธิปัตย์ผมสนใจเกี่ยวกับความเหลื่อมล้ำความไม่เท่าเทียมกันความไม่เสมอภาคกันตรงนี้ท่านจะกรุณาได้ไงโดยท่านมีรัฐสวัสดิการสังคมของท่านทวีสอด2ก็เห็นพูดเรื่องนี้คนยากจนมันมากเหลือเกินสุดท้ายนี้ครับท่านพิธาที่รักท่านจะทำงานได้ไม่ครบ4ปีหรือ4ปีที่ผ่านมามันมีประวัติผมไม่อยากเห็นรัฐบาลของท่านเนี่ยต้องถูกล้มลุกคลุกคลานคราวที่แล้วคุณทักษิณคุณสมัครคุณสมชายคุณยิ่งลักษณ์ถูกทหารยึดอำนาจถูกคนมาไล่ต่อให้ความคิดท่านดีวิเศษเลอเลิศวิสมาลาแวดแลสแมนเทนแต่ถ้าท่านถูกทหารที่อำนาจถูกคนมาไล่ท่านก็อยู่ได้ไม่นานคุณสมชาย4ปี4เดือนคุณสมัคร7เดือนอะไรทั้งนี้อีกรัก2ปีผมอยากให้ท่านได้อยู่ครบถามท่านพิธาและท่านเสรีเตมีเวชท่านจะแก้ไขปัญหาการยึดอำนาจของทหารได้อย่างไรขอบคุณมากครับสวัสดีครับครับขอบคุณมากครับสำหรับเรื่องเกี่ยวกับคืนความยุติธรรมนะครับผมก็เห็นด้วยกับที่ท่านได้พูดมาแต่ว่าผมมองเรื่องมีระบบมากกว่าเรื่องของบุคคลไม่ใช่เรื่องของคุณธนาธรครับแต่มันเป็นเรื่องของระบบการเมืองของประเทศไทยที่จะก้าวความขัดแย้งให้ได้นะครับในเรื่องนี้เนี่ยผมคิดว่าสภานะครับน่าจะมีโอกาสที่จะเป็นพื้นที่ในการพูดคุยกันเรื่องนี้อย่างยุติธรรมอย่างตรงไปตรงมาและอย่างชัดเจนเพราะฉะนั้นตรงนี้เนี่ยผมคิดว่าเรามีเวลานะครับเมื่อสภาเริ่มเมื่อไหร่ก็จะมีการพูดคุยเรื่องนี้ในเรื่องของการนิรโทษกรรมและการป้องกันเพื่อที่จะไม่ให้คนเห็นต่างทางการเมืองต้องติดคุกอีกต่อไปแต่ขอยืนยันว่าเรื่องนี้ไม่ใช่เป็นเรื่องของบุคคลเป็นเรื่องของระบบเพื่อที่จะให้ประเทศไทยเนี่ยก้าวต่อไปข้างหน้าได้นะครับในเรื่องของความเหลื่อมล้ำมันมีความเหลื่อมล้ำหลายรูปแบบความเหลื่อมล้ำทรัพยากร
ความเล่าความเหลื่อมล้ำในการเข้าถึงบริการสาธารณะอย่างเช่นเรื่องสาธารณสุขเป็นต้นความเหลื่อมล้ำในการถือครองที่ดินความเหลื่อมล้ำในเรื่องของรายได้นะครับเพราะฉะนั้นตรงนี้เนี่ยผมคิดว่าพวกเราทั้ง8พรรคเนี่ยมีนโยบายที่มีความใกล้เคียงกันเยอะมากนะครับแล้วก็มีเทคนิคมีเรื่องของกระบวนการในการแก้ไขปัญหาทำยังไงให้เศรษฐกิจโตแต่ความเหลื่อมล้ำลดไม่เหมือนกับในอดีตที่ผ่านมาว่าเศรษฐกิจโตไหมโตจริงแต่ความเหลื่อมล้ำก็เป็นอันดับ1ใน5ของโลกเกือบทุกปีเพราะฉะนั้นสามารถที่จะแก้ไขได้แล้วถ้าเกิดลงไปดูที่ MOU อย่างเช่นเรื่องการปฏิรูปการจัดการที่ดินที่ผมคิดว่าเป็นกระดุมเม็ดแรกเลยในการแก้ไขความเหลื่อมล้ำก็จะได้เห็นภาพตรงนี้นะครับในเรื่องของการที่จะทำให้รัฐบาลมีเสถียรภาพต่อไปให้อยู่ครบให้ครบเทอม4ปีเนี่ยผมคิดว่าเราต้องย้อนกลับไปดูนะครับปัญหาทั้งเรื่องเกี่ยวกับการเมืองในการที่ยอมรับให้มีการทำรัฐประหารเราก็ต้องพูดกันชัดเจนว่าการปฏิรูปกองทัพให้เป็นทหารกองทัพที่จิ๋วแต่แจ๋วสามารถปกป้องประเทศไทยจากภัยคุกคามภายนอกแต่ไม่แทรกแซงการภายในการเขียนรัฐธรรมนูญให้ชัดว่าไม่สามารถที่จะนิรโทษกรรมได้รวมถึงการที่ทำความเข้าใจกับพี่น้องประชาชนว่าเราต้องคืนศรัทธาให้กับระบบรัฐสภาไทยและนักการเมืองไทยต้องครองตนให้มีประสิทธิภาพมีความโปร่งใสและไร้ข้อกังขาให้มากที่สุดเท่าที่เป็นไปได้ถ้าเราทำแค่อย่างเดียวเป็นไปไม่ได้ถ้าเราทำแค่อย่างนี้อย่างเดียวก็เป็นไปไม่ได้ต้องทำสองอย่างนี้เพื่อนั้นนี่คือการเอาการเมืองไทยใหม่ออกจากวงเวียนการเมืองแบบเก่าๆให้ได้นะครับก็อันนี้ก็เป็นความตั้งใจนะครับทางฝั่งซ้ายเมื่อกี้ผมเชิญใครนะครับเชิญพี่เสรีพูดเดี๋ยวขออนุญาตครับเมื่อกี้พี่เสรีครับทางวรัญชัยท่านพี่วรัญชัยถามหัวหน้าเสรีด้วยครับเรื่องเกี่ยวกับการยุติวงจรรัฐประหารครับขอบคุณท่านวรัญชัยนะที่ถามนี้แต่เรียนว่าผมหนึ่งเสียงผมยังไม่รู้จะไปอะไรเลยผมจะตอบถามท่านยังไงเนี่ยท่านต้องให้ผมมีอำนาจในการที่จัดการซะก่อนนะผมก็มีแนวคิดของผมอยู่นะแต่พูดเอาไว้ในสภาแล้วมึงยืมหน้าอะไรกูยิงอบานมึงอ่ะนะนะแต่ว่าไอ้ตอนเนี้ยนะให้อยู่ในตำแหน่งหน้าที่ที่มีอำนาจซะก่อนเราก็คุยกันดีกว่านะนะครับตอนนี้พูดไปก็ไลฟ์ลอยเห็นไหมลอยกับสายลมนะครับมั่นใจดิว่าถึงเวลาซะก่อนตอนนี้ไม่ถึงเวลา นะยังคุณยังเลือกตั้งไม่เสร็จเลยคุณบอกคุณพิธาอย่างนู้นอย่างนี้ได้ไงใช่ไหมฮะนะใจเย็นน้องวรัญชัยครับขอบคุณหัวหน้าเสรีเดี๋ยวหัวหน้าวนอยากจะพูดกับพี่น้องสื่อมวลชนสักเล็กน้อยขออนุญาตครับขอบคุณวรัญชัยนะที่ได้ถามเรื่องนี้ขึ้นมาผมอยากจะแสดงความคิดเห็นต่อสื่อมวลชนและพี่น้องประชาชนเล็กน้อยเรื่องการยึดอำนาจของประชาชนผมอยากจะเรียนว่าเมื่อ9ปีที่แล้วในวันที่22พฤษภาคม2507คือวันนี้นะครับผมนั่งอยู่ในห้องประชุมกองทัพบกที่ถนนวิภาวดีและวันนั้นด้วยความเศร้าใจอย่างยิ่งผมต้องนั่งฟังคำประกาศยึดอำนาจจากอดีตผู้บัญชาการทหารบกในขณะนั้นคือนายกในขณะนี้ผมฟังท่านยึดอำนาจแล้วผมก็มีความคิดว่าอ้อประชาชนคนไทย70กว่าล้านคนเนี่ยถูกคนไม่กี่คนประกาศยึดอำนาจง่ายๆอย่างนี้หรือผมจึงอยากจะเรียนต่อสื่อมวลชนว่าขอให้การกระทำเมื่อ9ปีที่แล้วนั้นจากผู้มีอำนาจท่านใดก็แล้วแต่ขอให้เป็นครั้งสุดท้ายของประเทศไทยไม่ควรจะมีเหตุการณ์นั้นเกิดขึ้นอีกแล้วท่านพี่น้องที่เคารพครับแต่วันนี้นะครับผมได้มาอยู่ในห้องของที่ประชุมแห่งนี้รวมทั้งสื่อมวลชนด้วยเพื่อร่วมกันประกาศการกระจายอำนาจให้ประชาชนแทนที่จะเป็นการยึดอำนาจจากประชาชนเหมือน9ปีที่แล้วอันนี้ผมภูมิใจและดีใจแทนพี่น้องประชาชนว่าเรากำลังจะได้อำนาจคืนวันนี้พวกเราทั้งหลายที่นั่งอยู่ที่นี่เรามาเพื่อกระจายอำนาจกระจายความหวังและกระจายความสุขให้กับประชาชนของเราทุกคนครับ
ผมจึงอยากจะวิงวอนต่อทุกฝ่ายทุกคนที่อาจจะเห็นตรงกันหรือคิดต่างกันก็ได้ครับขอให้ท่านให้โอกาสกับพวกผมพวกเราที่อยู่ที่นี่โดยคุณประชาเป็นผู้นำนี้ได้ทำงานให้ประชาชนครับก็ในเมื่อท่านให้โอกาสกับคนยึดอำนาจคนปฏิวัติตั้ง9ปีมานะครับโดยไม่สามารถจะคัดค้านได้เลยแต่วันนี้ถ้าท่านไม่ให้โอกาสพวกเราซึ่งเข้ามาจากอำนาจของประชาชนและเราพร้อมนะครับที่จะทำงานเพื่อคืนอำนาจให้ประชาชนคืนความสุขให้ประชาชนเพราะฉะนั้นผมจึงอยากวิงวอนทุกฝ่ายนะครับโปรดให้โอกาสถ้าท่านอาจจะไม่พอใจว่ามันไม่ได้ 100% หรือความต้องการของท่านไม่ได้เต็มบ้างได้บ้างผมอยากจะวิงวอนว่าการเจรจาการทำงานใดๆนั้นไม่มีใครได้ร้อยหนึ่งหรอกครับมันต้องมีการถอยคนละก้าวเพื่อก้าวไปข้างหน้าอย่างมั่นคงผมอยากให้พวกเราทำเพื่อประชาชนคนที่มีความหวังไม่ใช่คนหนุ่มสาวเท่านั้นนะครับแม้แต่ผมนะครับหรือคุณชูวิทย์เนี่ยผมอายุ79ปีและคนวัยเดียวกับผมอีกเยอะครับที่มีความหวังอยากจะเห็นประเทศนี้เปลี่ยนแปลงได้แล้วครับเพราะฉะนั้นผมจึงขอวิงวอนนะครับใครมีอำนาจใครมีพลังโปรดใช้อำนาจและพลังนั้นให้คนที่อยากจะทำงานเพื่อประชาชนได้มีโอกาสทำงานครับขอบคุณครับขอบคุณท่านวนอครับเดี๋ยวขอบริหารอย่างนี้นะครับเดี๋ยวขอให้ทางคุณหญิงสุดารัตน์ได้พูดกับพี่น้องประชาชนนะครับแล้วก็ต่อด้วยดร.วิธิพงศ์นะครับแล้วก็กลับมาที่4คำถามที่ได้คุยกันไว้แล้วก็จะขอปิดการแถลงข่าวนะครับเชิญคุณหญิงเลยครับค่ะก็คงจะยืนยันสั้นๆนะคะเกี่ยวกับเรื่องของการขจัดการรัฐประหารดิฉันเองก็ยืนยันในเรื่องนี้ตั้งแต่เข้ามาเป็นส.ส.ครั้งแรกในปี35นะคะคงต้องบอกว่าถ้าดูMOU ของเราจะอยู่ในข้อ1ก็คือการที่เราจะร่วมกันผลักดันนะคะรัฐธรรมนูญของประชาชนโดยรัฐธรรมนูญถือว่าเป็นกฎหมายสูงสุดจะต้องไม่มาจากปลายกระบอกปืนของเผด็จการแต่ต้องมาจากปลายปากกาของประชาชนนะคะและเราต้องระบุและทำให้เป็นจารีตนะคะเป็นจารีตที่ทุกฝ่ายยอมรับว่าต่อไปนี้การรัฐประหารคือกบฏต้องได้รับโทษสูงสุดและต้องไม่เกิดอีกมันไม่ใช่ฝั่งพรรคการเมืองอย่างเดียวพรรคการเมืองทุกพรรคต้องทำและทุกฝ่ายจะต้องดำเนินการในเรื่องนี้นั้นยืนยันค่ะว่าเราอยากจะให้การรัฐประหารในปี57ที่เกิดขึ้นในวันนี้เนี่ยนะคะเป็นการรัฐประหารครั้งสุดท้ายของประเทศไทยค่ะครับเชิญอาจารย์ปิยพงศ์ครับครับกราบเรียนพี่น้องสื่อมวลชนพี่น้องประชาชนที่เคารพทุกท่านนะครับในนามของพรรคเป็นธรรมนะฮะขออนุญาตเสนอสเตทเมนต์บางประการต่อผู้มีอำนาจในปัจจุบันแล้วก็ผู้ที่กำลังจะลงอำนาจในอนาคตอันใกล้นะครับว่าวันนี้เป็นจุดเริ่มต้นของการร่วมกันของรัฐบาลของประชาชนที่มาจากการเลือกตั้ง9ปีที่แล้วที่ท่านยื้อยุดเอาอำนาจจากของเราไปวันนี้คือจุดเริ่มต้นที่สำคัญที่เราจะสร้างแล้วนะครับก็คือจุดถอยหลังของคณะปฏิวัติที่ผ่านมาในส่วนของผมเนี่ยผมขอเรียนท่านผู้ที่ทำรัฐประหารและผู้ที่เกี่ยวข้องและผู้ที่ให้การสนับสนุนทุกท่านว่าวันนี้โปรดกรุณาช่วยระวังอำนาจที่ท่านเคยมีที่ท่านเคยใช้และท่านเคยใช้กดทับประชาชนต่างๆโปรดช่วยลงจากอำนาจได้แล้วนะครับแล้วที่สำคัญที่สุดนะครับวันนี้พี่น้องประชาชนได้พิสูจน์แล้วว่าการเลือกตั้งครั้งนี้มีคนมาใช้สิทธิ์จำนวนที่เยอะที่สุดแปลว่าประชาชนเรียกร้องประชาธิปไตย9ปีที่ผ่านมานั้นเขาระทมทุกข์กับคณะปฏิวัติมากน้อยขนาดไหน
ถึงเวลาแล้วนะครับพี่น้องประชาชนทุกท่านก็ช่วยเป็นกำลังใจส่งกำลังใจถึงพวกเราในฐานะพรรคร่วมรัฐบาล8พรรคให้ร่วมกันฝ่าฟันอุปสรรคที่อาจจะเกิดขึ้นในการจัดตั้งรัฐบาลที่มาจากประชาชนแล้วก็เพื่อประชาชนและก็เป็นของประชาชนอย่างแท้จริงผมขอฝากรัฐบาลนี้ไว้กับพี่น้องประชาชนทุกคนนะครับพวกเรา8พรรคทำไม่ได้นะฮะถ้าพี่น้องประชาชนไม่ได้ร่วมสนับสนุนนะครับขอขอบคุณครับครับขอบคุณคุณเจติพงศ์ครับไม่ทราบว่าทางคุณชาวลิตจากพรรคพลังสังคมใหม่แล้วก็คุณวสวัตจากพรรคเพื่อไทยรวมพลังมีอะไรจะพูดกับสื่อมวลชนไหมครับถ้ามีก็ขอตอนนี้เลยครับเจอเลยครับครับสวัสดีครับวันนี้ทางพรรคร่วมรัฐบาลมาทำบันทึกจะตั้งการร่วมรัฐบาลกันทั้งหมด23ข้อผมก็ดีใจกับพี่น้องประชาชนที่ได้สันธานุมัติให้พรรคก้าวไกลมา14ล้านกว่าเสียงให้มาจัดตั้งรัฐบาล14ล้านเสียงเนี่ยถือว่าพี่น้องประชาชนอยากให้ประเทศไทยมีการเปลี่ยนแปลงครับก็ขอฝากพี่น้องประชาชนและหน่วยงานที่เกี่ยวข้องผู้ที่เกี่ยวข้องช่วยสนับสนุนคุณพิธาลัตลิมเจริญรัตน์เป็นนายกรัฐมนตรีคนที่30ครับคุณครับครับขอบคุณครับเชิญคุณวสวัตครับครับผมก็ดีใจนะครับผม9ปีที่ผ่านมานะครับรัฐประหารทำให้การเมืองไทยนะครับบิดเบี้ยววันนี้เรามาแสดงเจตนารมณ์นะครับทุกพรรคการเมืองนะครับไม่ได้เอาผลประโยชน์ของพรรคการเมืองของแต่ละพรรคเป็นตัวตั้งแต่เอาผลประโยชน์ของประเทศชาตินะครับเป็นตัวตั้งวันนี้นะครับเราต้องมาร่วมกันสร้างกฎหมายหรือแก้ไขกฎหมายนะครับที่จะเป็นประโยชน์ต่อการพัฒนานะครับการเมืองสังคมและเศรษฐกิจนะครับวันนี้ผมเองก็ดีใจพรรคการเมืองของเรามาจากกลุ่มเกษตรกรนะครับจากภาคอีสานนะครับก็ขอเป็นกระบอกเสียงให้กับคนตัวเล็กตัวน้อยนะครับที่มีอาชีพเกษตรกรครับผมวันนี้ก็ดีใจขอให้พี่น้องทุกท่านนะครับเป็นกำลังใจให้กับพวกเราด้วยนะครับขอขอบคุณทุกคนอย่างสูงครับผมขอบคุณครับครับขอบคุณคุณวสวัตครับวันนี้ไหมครับเจอเลยครับขอบคุณครับพี่น้องสื่อมวลชนที่เคารพครับวันนี้เนี่ยมันเป็นวันที่เราประกาศนะครับให้ชัดเจนว่าเราต้องการใช้วันนี้วันที่22พฤษภาคมนะครับให้ตรงกับปี2557เวลาก็ใกล้เคียงกับที่เขาประกาศยึดอำนาจนั่นคือสิ่งที่เราต้องการคือเราประกาศวันนี้เพื่อยุติการยึดอำนาจหยุดรัฐประหารอันนี้คือการแสดงท่าทีอย่างชัดเจนนะครับเรื่องที่2เนี่ยเรามั่นใจว่ารัฐบาลของพวกเราเป็นรัฐบาลของประชาชนรัฐบาลที่มาจากประชาชนเป็นของประชาชนย่อมไม่สร้างเงื่อนไขที่จะเปิดโอกาสให้ผู้มีอำนาจหรือผู้ต้องการอำนาจเนี่ยเข้ามายึดอำนาจเราได้เงื่อนไขที่เราพูดถึงตรงนี้เนี่ยแม้จะไม่ระบุใน MOU นะครับแต่เรามั่นใจว่าเราจะทำหน้าที่ของพวกเราโดยไม่สร้างเงื่อนไขให้อำนาจอื่นเข้ามาใช้อำนาจแฝงไม่ว่าจะเป็นเรื่องของอาจการแอบอ้างว่าไม่จงรักภักดีไม่ซื่อสัตย์สุจริตก่อความวุ่นวายเรื่องเหล่านี้จะไม่เกิดจากรัฐบาลของพวกเราและมั่นใจครับว่าสิ่งที่เราทำเนี่ยก็จะบอกต่อกับพี่น้องประชาชนเองว่าพวกเราเองก็จะไม่สร้างเงื่อนไขให้เขามายึดอำนาจกับพวกเราเพราะทุกครั้งที่เขายึดอำนาจได้เพราะพี่น้องประชาชนส่วนหนึ่งยอมให้เข้ามาใช้อำนาจนั้นเพราะฉะนั้นเรามาสร้างเงื่อนไขเหล่านี้ด้วยกันครับครับขอบคุณคุณชลนาถครับโอเคครับทุกท่านครับผมขออนุญาตขยายเวลาแถลงข่าวสักเล็กน้อยเห็นว่าวันนี้เป็นวันที่สำคัญนะครับแล้วก็ต้องให้เกียรติกับหัวหน้าพรรคท่านอื่นได้มีโอกาสพูดนะครับคราวนี้ขอ4ท่านสุดท้ายอย่างที่ได้พูดคุยไว้นะครับเริ่มจากทางฝั่งซ้ายนะครับคุณเอกนะครับแล้วก็คุณสิทธานะครับแล้วก็คุณชูวิทย์แล้วก็จะขอปิดครับเชิญเลยครับจากสำนักข่าวอิสรานะครับขออนุญาตถาม3คำถามเกี่ยวกับ MOU นิดนึงครับคำถามแรกคือกรณีเงื่อนไขที่ว่าทุกพรรคจะทำงานโดยสุจริตหากมีบุคคลใดของพรรคการเมืองใดมีพฤติกรรมทุจริตเนี่ยทุกพรรคจะต้องทุกพรรคจะยุติการดำรงตำแหน่งของบุคคลนั้นๆทันทีเนี่ย
ยากทราบว่ากรณีที่จะให้ยุติการดำรงตำแหน่งเนี่ยหมายถึงว่าถูกปปช.ชี้มูลถูกแจ้งข้อกล่าวหาหรือว่ากรณีศาลตัดสินนะครับอันนี้ประเด็นที่1ประเด็นที่2คือมีรายงานจากทาง UN ว่าพบว่ามีบริษัทที่จดทะเบียนในไทยเนี่ยส่งอาวุธหรือชิ้นส่วนประกอบอาวุธให้กับทางกองทัพทหารเมียนมาเนี่ยในฐานะที่คุณพิธาจะเป็นนายกรัฐมนตรีเนี่ยมีท่าทีหรือว่าในถ้าเกิดว่ามีการฟอร์มครม.แล้วได้เป็นครม.จริงๆเนี่ยจะมีการกำหนดท่าทีเกี่ยวกับเรื่องนี้ยังไงครับคำถามที่3แล้วครับ2นะโอเคในเรื่องของคอร์รัปชันนี่ผมคิดว่าเราต้องเอามาตรฐานสูงสุดเลยครับมาตรฐานสูงสุดที่เป็นไปได้นะครับเพื่อที่จะให้ความเชื่อมั่นแล้วก็ความน่าเชื่อถือของทั้งรัฐบาลด้วยแล้วก็ประเทศด้วยนะครับคอร์รัปชันอินเด็กซ์ในช่วง9ปีที่ผ่านมานี่ลดลงอยู่เป็นจำนวนมากเพราะฉะนั้นเราต้องแต่ละหัวหน้าก็ได้มีโอกาสพูดคุยกันว่าจะต้องคอยดูนะครับของแต่ละบุคลากรของแต่ละพรรคแล้วก็ช่วยกันดูอย่างเต็มที่ในเรื่องของรีพอร์ตของ UN นะครับก็ออกมาทางของสหประชาชาติเนี่ยบอกว่าข้อเท็จจริงก็คือว่าประเทศไทยเป็นอันดับ5นะครับในการนำอาวุธเข้าสู่กระบวนการก็ต้องตอนนี้ผมให้ทางทีม transition team ของผมที่เป็นฝ่ายของต่างประเทศนะครับนำโดยคุณฟัวดี้พิจวันเป็นคนที่กำลังลงลึกในรีพอร์ตนี้อยู่นะครับว่าการอาวุธเข้าไปเนี่ยเพื่อประโยชน์ทางฝั่งไหนแต่ในที่สุดแล้วเนี่ยผมคิดว่าเราจะต้องเริ่ม engage เข้าไปแล้วก็เพื่อที่จะให้มีทั้งแรงกดดันด้วยนะครับแล้วก็มีทั้งแรงจูงใจด้วยเพื่อที่จะให้ทุกฝ่ายเนี่ยกลับมาสู่โต๊ะเจรจาแล้วก็ทำให้ความเป็นประชาธิปไตยเนี่ยกลับสู่เมียนมาให้เร็วที่สุดซึ่งก็จะหมายถึงความเป็นเอกภาพและเสรีภาพของอาเซียนรวมถึงประเทศไทยด้วยน่าจะเป็นผลประโยชน์กับทุกท่านนะครับเชิญคุณเอกครับสวัสดีครับสวัสดีครับก็ถามชัดๆอีกครั้งหนึ่งนะครับในเรื่องการจัดตั้งรัฐบาลสรุปแล้วปิดดีลแล้วใช่ไหมครับก็คือว่ามีแค่8พรรคไม่มีพรรคอื่นประสานงานหรือติดต่อเข้ามาอีกคำถามที่1 นะครับคำถามที่2คาดหวังอยู่ไหมว่าพรรคการเมืองพรรคอื่นที่ไม่ใช่พรรคร่วมรัฐบาลอาจจะมาช่วยโหวตหรือปิดสวิตช์สว.หรือทำงานร่วมกันตรงนี้ต่อยังไงครับขอบคุณครับใช่และใช่ครับก็คืออย่างที่เลขาชัยธวัฒน์แถลงข่าวไปเมื่อวานนะครับว่าตัวเลข313น่าจะเป็นตัวเลขที่เหมาะสมทำให้รัฐบาลมีเสถียรภาพนะครับการเข้าสู่อำนาจในการเข้าสู่ทำเนียบรัฐบาลรวมถึงการผ่านกฎหมายการบริหารจัดการความสมดุลระหว่างฝ่ายรัฐบาลกับฝ่ายค้านนะก็เป็น 3-4 อย่างที่เราพูดคุยกันก็คิดว่าเหมาะสมในส่วนที่2นะครับผมคิดว่าไม่ว่าจะเป็นพรรคอื่นที่ไม่ได้อยู่บนที่นี่หรือวุฒิสภาผมคิดว่าการที่จะโหวตให้กับรัฐบาลของพวกเราเนี่ยเป็นเรื่องของการรักษาระบบไม่ได้จำเป็นว่าเขาจะต้องเห็นด้วยกับพิธาหรือเห็นด้วยกับคนที่อยู่ในที่นี่แต่ผมคิดว่ามันเป็นการที่ช่วยกันประคับประคองนะครับให้ประเทศไทยกลับสู่ความเป็นปกติของระบบประชาธิปไตยให้มากที่สุดเท่าที่เป็นไปได้เพราะฉะนั้นเนี่ยก็ต้องขอบคุณทุกท่านที่ได้ประกาศเจตจำนงในข้อนี้มาแต่ก็เชื่อว่ามันไม่ใช่เป็นเรื่องส่วนตัวแต่ว่ามันเป็นเรื่องของระบบนะครับ